Zanzana online akan zat tu zat ni zoom tu nupa ulenau nanti lang si sukriminen dan kau tidak tahu na. I tu zanzonga si suju ahoda asi timi klang tarin theology petian petak kenak pur titan halai kenak kom titan halai I tulan ni arak ngai minani alok nak tampi nan huk nak kong tetekan nak cha abun kan kua mite tezong nan ome I nan cunga kan alom tha jang jong kan nga I tu jan jong ha pathian bi thuk kan ruwa ti than halai hi kan ruwa ding mi pathian bi ha pe tla in jisu khri chu a hoda asi ti mi tang tar ha pe tla in bi hal o nga iswala chun a kan chim chunga khan comment ti jong ha raktel ko si chun a chakwa jong in a raktel ko si comment ni nan ti la chun kan hu arang deu lai I tu ja tu jana hin jisu khri ko nga kan lung thi ni a fiang lo mi via te lung sin nak nei mi via te adi lak in kan thi sin ko di nak ha kan clear ko di nak ha adi hal ok nei swala chun tak tial ve rakhal ve tika jisu khriminen kunin som kadu than mi se e chun tu jan he a december tha adop na ninga jan asi chang ban tugen I lop nak bia zong bun chim ta kadu a ka hin sia boy a reverend dr khamboy he a rian tam pi angai mi se simal se lo rian tampi ka takin chan tampi ohin kan pe ke I ninga jan fa te december tha thok in tutiang a pathian bi thuk a kan ruwa mi kan mu tika a chunga lung lop nak bia chim lo in kan om kholo I tutani pathian bia kan vun chim ti in hen o ze tuk in da bible cha ara kreli ze tuk in da pathian bia hi ara khoi ver study ara tu ati mi hi kai mazong ni phia ten kamhu e ikupat na khi angan chin chin e tutan long selo in phailai zonga chan nakan pek than lai mi pi na cha pathian bia nakan ruap pi than ti lai ti kha a som nak te zong huni chim chia khadu e sia chun tu za ni a arak ngai min ha nandi lak chunga lop nak tam pi kan nai nan hoi nu nan hoi pa ni an bu kho cheu nak ha nan tham lai te ya tu zan kan biro na khi rakan share pek ve shamu ti kha a hun nol kan indu mina se asia chun a kan thok chok lai kan tlang tar chu jisu chu a hoda asi jisu chu a hoda asi ti se atu he adong nak zan si chang cha a lung thien di lak pekin ngai kho ni zom halai I tu jani kan bihal nak pakhat nak chu jisu hi aswal lo swal nak arak tu bal lo ti chu kan zup di ko a ho pau ni kan chaul han di ko asina te in aum khom chu jisu khri hi sual nak arak tu lo asina te in sual nak kha arak tu kho asima sual nak arak tu kho asima tika a pakhat nak kana kana chai ding mi jese a theology a chun a impeccability le peccability te an chan ne sual kho ase asina tin aswal lo tika le a aswal kho him him khis lo sual nak tu khi a thiam thiam ki thiam lo sol nak tu khau thim ki asalo ti mi ka lak e a bitak kha ya pakhat na kha kana ro na lai ya pakhat na bi ka ka hen a sia boy a phien na ta kan nei dingen ka bin so mai salai atuk ring ran kho za van rang to yu mi kan chin mi nu le pa u le nao nan di la koi pa ni so ran an pen ha se amen jisu sual nak ngai mo apakhat na tu bahal na gi ai echi mi chu sual nak angai lo ti arwa ti si zai cha da tuk for na ka in kun ase e pakhat na ga ji sual nak angai lo ti kha lang tar masa ka du Jesus was sinless Jesus the sual na angai lo bak mi si ti kha zero nga da ji su zu shuo na ngai lou dia chun mathai dal khat na chang hei kwa in chang kul le chang ma tiam kare lai tika ava pa joseph chu meeting a si za pi mai aning za ter kha du lo cha dai ten mary chu ten atim siman se lo chu chil arwa leo a zauman boy pa van chu mi chu asin na mangin arung lang i Joseph David Papa Mary hi nanupi chai chidoka ti la zaitin tia fa apoimi hi kharau chiang sinina si
ส่วนฝาอรินไหลยิสุเตียมินนสักหลายใจจัดเตียอันอีคาอันส่วนนักสมินอักขับหาหลายเตียอดีกอริมกวดนี่นักกอริมกวดนี่นักดัลงาจังกุเลจังคัดกันเดล่าจนยิสุจูส่วนนักไงเรามีฟาสิมีรังไบเบิลกันเดล่าจนส่วนนักอัตต์ปักนั่งฮัลโหลส่วนฮัลโหลสิมีปักคาสิที่ยิสุจูเมรีนี่อภัยขันปาจีเลนูจีตอนนับินมินุงอารมณ์กิจังมีสลาวินคาราวเชียงทอนนับินคาราวเชียงทองอินปอยมีเลฟินมีอาศิตส่วนไงเรามินุงทีสุงอุมิส่วนจีไอเตลบักเรามีส่วนไงเราบักสิที่ข้าประคันนักหลังจากกระดูเอ้าส่วนอะไรเรามีปาจีสุขาเซตันนี่ตุกฟอร์ส่วนเขาสมองตัวเขาสีแล้วว่าจะจะตุกฟอร์โอ้จูอะไรปีไงไงฮิฮิไบเบิลเชียมสังหาปูลซงฟักเป็นอันนี้อัลมีสิฟักเป็นอันนี้อัลมีสิฮิกงฮิไบเบิลเชียมสังหากันป่าเลปูลนะอันนี้อัลนะปูจากเรลไบเบิลเรลสากจัมติกาบุยปานิกชิลมาอักชิมมาที่กรัวมีประกาศดูสิดาสีปีอาจุนอภิเกณฑ์ชินนิพนธ์นี้เสตันจะอสิมทุกกันที่เสตันอสิมนิ่งขันจอยสันนี้เชียนทุกชิมมาเชียนมีนักมีส่วนถ้าขันพัดที่มีปากเชียงก็เป็นกบฏหันบ่อยปานอันหัลเตอร์ที่กรัวเสตันอินหัลมีตั้งที่อังเอินาปัจเชียนหัลนักจูซาประคันมันทุกไหลแล้วซาประคันมันอะไรจูจ้าจุนยิสุจูปัจเจียนสินะลิงอังเอมีสิปัจเจียนสินะเจอังเอมีปัสยิสุขามีฟ้าอารมณ์อิจังเอมินุงสินะของซาซาเอมินุงสินะซาซาอังเอมีปัสยิสุขากระตุกฟอดข้อไล่เดียเจตันนี่อ้าวจ้าดาเดียจนยิสุจูดงนักอาดัมสิดงนักอาดัมสิอาดัมมาสับเทียนฟ้าข้ากันจะว่าจะส่วนไงเล่าปักอินเซอร์สเบจ์ยิสุจะส่วนไงเล่าปักอินโอินฟินอสิมันตุกินกันอาดัมก็ส่วนไงเล่าปักอินเซอร์สเบจ์ส่วนไงเล่าเซอร์มีปะอาดัมก็อนุปีหังอินทุกข้อทั้งหมดที่กระทำอาดัมหนุ่มดีเสียมียิสุก็ทุกข้อเวลาเดียอรุณมีก็ไอชั่วส่วนมีก็ประกันนะกันจุดกันดูเซตันไอชั่วส่วนบักเซตันไอชั่วส่วนบักอีทุกฝั่งนะกันที่มีเวลเตะให้ยิสุจ่าจงอาศิเสเจริญซุ่มตุกันจ่าจงอาศิเสทุกฝั่งนะกันที่มีเวลเตะให้ดูชิมซลอนนะอันเอมินฮาสินาราลิเสดูชิมซลอนนะอันเอมินฮาสินาเซตันสิ่งทุกฝั่งนะระใจจะได้ดูทิมซลอนนะไงมินฮาสินะเซตันทุกฝั่งนะอาราติอาจุน zoom ออกอันตรักหมดตรักโลกที่นักศึกษาจุดจุนเซตันนี้ยิสุอาศินะอังคดีโลนักเลยประชันโปรแกรมอังคดีโลนักเลยประชันสิ่งอังคดีโลนักก็วุ่นเชื่อทุ่งไหลยิสุพรีนี้ปัจเจียนปาปัจเจียนนะ zoom ออกอัตลักเสียค่ะอัตลักขอหนักฮะปัจเจียนนี้เสตันปาเขาอยู่ปาปัจเจียนนี้ตุกขอเราหนึ่งปาคำพ่อจมูกคำเราคำเราจะลงตีปากกันจะขับปาปัจเจียนวันจุงมีจ้าคำเต็มหาเราไม่เคยเลี้ยวเลยจ้าคำเต็มปากนั้นจะลงตีปากกันจะขับมินุงสีนักซาซาเงี้ยมีปาสิสุรูโอลูลีอรุณธรรมทุกมีปาจิสุอาชีธาอเดรทุกจังมีปาจิสุสินะเซตันกัลโลบักอินพัชเชนยาคำพ่อไม่เคยนามังนะคำว่าคำโลเจจารย์จะลงเต็นเซตันนี้จิสุอัตุฟอร์พัชเชนนี้อาเซตัสิพัชเชนเสียนังอัตุฟอร์ตุนิจุนจิสุขาส่วนไงเราส่วนตัวเรามีปาปานโนงไงนักซาอาซาบักโนงไงดูสิยิสุไอโดนักเลยยิสุอัจฉริมนักยิสุอัจฉินนักอัมรุอัลังนักสาขันเซตันเนี่ยตุกที่ข้าหลังจากกระดูยิสุจู
ปานอลไม่หนักอะรูปออกกลางเสียปานอลข้าอธิชีเอะง่ายวัยลำตาชีหนักเตรียมกันปานอลปานอลไม่หนักอาจุลพระเจ้าจนทุกฝนหนักยิสุเนียอินหนักอเมรูแกยุบหนักแต่ก็ดูดูปาประเทศจังหวะรูปออกกลางสีเลสสีโลติดตีหลังตัดเสียรูปออกกลางสีหนักอลังนักติดตีจ้าทุกฝนดูเสียยังตกฟังสีในข่าวบนหลังแต่ก็ดูอารมณ์การมตกเฟียงตกนวลชิมนิงค่ะก้าอาคารตกฝนหนักที่มีการนวลชิมเอยิสุคริสต์ทุกฝ่อหนักไอ้ินหนักอรวงและไอ้ินหนักอันนิ่งจากเซตันหัวเผาหนักของคณะฟุนชิมกันหัวไหลอาจารย์นี่หนักมาสิคะมากันชิมเลียวอีมีประคัดนี่วิหารหนักอวุธตัวมีเด็กกระทินน้องอาวุธช่วยไงไอเป็ดทำเกาหลีเดียกรัวจากคุณชิมชีไลคนหันชีไลก้าคันยิสุคริสต์ค่ะทุกฝ่อหนักอินดิ้งเงินที่อังคราวนี่นิสมลีเล่ซันสมลีจงทัศรามาอภวยที่เกษกมาขัดทัศรามจงยี่อุ้มจงนิสมลีเล่ซันสมลีจงขโมเซตันดิคันอตุกฟ้าเป่งอสิละวะนิสมลีรอลอุลหัวดะนิสมลีหัวดะอตุกฟ้าค่ะอาศัยพันดังจนอันนิสมลีนักดะอตุกฟ้าค่ะสิโมอรักตุกฟ้าเป่งมีขดะสิที่มีเด็กค่ะนิสมลีจงขดะอตุกฟ้าเป่งที่มีเด็กค่ะก็ขบยานนะคะที่ยังติดมาอาราธะค่ะมาอีอรักติตุปาค่ะก็อุปตุไบเบิลเรมีประคัตเซขบันตุกินคันไล่มีในไบเบิลสโลขบันตุกินคันประเทศเรียนเป็นตุนันประเทศเดียวกันชิมีสองค่ะคติกันอรักกันติตุฮีต่ำเด็กๆสลักชาบุอีขบันนี้อธินิงาขันจีสุนีนิสมลีรอลอุลีอรอลตัมไงไงอีอะเตรอลอรอลอตัมหัวคันเซตันเนรักตุกฟอร์บันตุกินไบเบิลนี่คันอะเจียลจาคันคันนิงอินคันอรักกันอีมีซีกะปาคะอุปตุกติมีเตคะปะคันนะคะกะวุนชิมดูอะปะนี่นะคะยีซูนี่นิสมลีชงรอลอุลชงคะเซตันนี่ตุกฟอร์เป็นเซลอกันแล้วนิสมลีชงรอลอุลชงเบลเตคะเซตันนี่อะตุกฟอร์โลติมีไบเบิลละอุมเราหาบรรทุกเป่งเสลกันหันเราหาอันหกเราหนักของต้องเราเลยหาเขาหนักของเราจนนิสมีโรดุลอลิมปักลองลองอินคันเบียอันเนรู้หนักของข้าวชินติกาขันเบียอันเนรู้หนักของอาชิมิกาเจนิสมีโรดุลดีหูเบียอันเนรู้หนักของอาชิมจากันนิสมีดีหูลองอาทุกทอดรัวที่กระปานกันรัวมิสิอีเกมาฮีบอยปานี้ก็สั่งไฟนิสมีโรดุลอินจากกระปานเองอีนิเลนี่ส่งมาเห็นท่าตีนตุกฟอร์มกระตองจนนิเลเรียกส่งมาเห็นอเลียนงันมีตุกฟอร์มกระตองถัดชิมดูมีเจอโรลกุลเลียวอาคันตุกฟอร์มกระตองนิเลเรียกชิมนี้กระตองมีเจออเลียนงันตุกมีตุกฟอร์มปกติเสียสินานข้าข้าหอมันเนี่ยงันเราหอมันเนี่ยงันเราดีชูจงคันนิสมีจงโรลกุลส่งมาคันนิคัดอินมอนิฟทายมอนเจอหอมันนี่กันขั้นโคเราก็จะเอาแม่งพัดพอลงมีชีพมีเด็กค่ะกับวันชิมดูกาลมโอเคกาลมทุกเช่นก้าขันเสียบอยเนี่ยวินเฟตหนึ่งค่ะเพียงหลายเดียกรอดจนยิสุคริสต์ค่ะอัศวลเขามีเสียมอที่มีกองวันชิมมีจงอาคันเพียงทุกีอีเพียงคราวบักอินนูจีและปาจีเตลลาวินคุณดังจนอาดัมสวลไอฟรอมมีจีค่ะแต่เราบักอีชินมีอาศิจ่าเลยประเทียนกลิ้งประเทียนสีนักกลิ้งอะไรมีอาศิจ่าจีซูฮิจูอัศวลเขาชิมชิมเราอัศวลเขามีแค่สลาวติค่ะเชื่อบนนี้เพียงตอนนั้นก็วันตัวจังอีกไงมันนี่ตั้มปีวันน้อยจงอาหาวที่เราที่อักรัวเองข้าข้าขันจีซูคริฮีอัศวลจันที่เสลาอัศวลเขาวิเขาฮะที่มีรัวนักแกงมีนาจ่าอีอัศวลเขาดิ้งสิเลวเสียกับประคติเป็นหลักตรากระดุมจูปะเทียนดอกสิจูปะเทียนอาศัยจ่าอาจ่าปะเทียนสิปะเทียนข้าอัศวลเขากันเตียจนปะเทียนเก่งอาศัยเลวตีนักเสหาอีสวลตีมีกันชงอีสวลจีเอาอุ้มเลวจนสวลนักตัวโครักเสลวอีสวลจีอลุกนูลองลองอ่ะดอกข้อมีน้องนี้สวลนักตัวโครจูจูจ่าจนยิสุคริสต์ชงอัศวลจีหลุดเลวปะเทียนชงอัศวลจีหลุดเลวจ่าอันนี้จูอัศวลเขาเลวขิมขิม
สวนนักตัวเขาเราชิมชิมสวนสวนนักชงอุ้มเราชิมชิมทีมิค่ะเสียบไว้ชิมเจียมีชงอ่ะหุ่นชิมเบงกระดูกมีเสียจนตัวตุกฟอกนักค่ะเสียบไว้เนี่ยเฟียนเต้าดีจังเอชิมดิ่งอุ้มตีเราเองอีจิสุคริค่ะฮิบรูชงอ่ะกันจะว่าจนอู้นาวฮะสีนักค่ะไอ้ผมอู้นาวน่ะเดียร์มุนเอาน่าวน่ะสิ่งเด็กค่ะไอ้บุญอิโฮเม่ที่ขันนี่ทุกฝนักกันอินดิกะ zoom ตัวนั้นนี่ใจทุกินดักกันฮาร์สติใจทุกินดักกันตัวใจทุกินดักฮาร์ติมิค่ะอามินุงสีนักขึ้นขันฟียงเต็นอาการหัวปีข้าอาการหัวปีร้องอาการตัวนี้เห็นนี้ป้าพิจิตรสินี้กันส่วนนักเต้ไงเทียมดิ้งอินอาการหัวปีอาการโน้ตปีติกะเห็นยิสุคริสต์นี่โอ้ใครมาจงนิสโอมลีจานสโอมลีชุนเคสรามิกรักอมเลวะตุกฟอกนักรักตนเลวะขันใจทุกอินดาฮาร์ทีนี้รวดบูเตนกันเดียร์มุนฮัลบูเตนรวบเปียกบูเตนกอลฮอกันเดินหานาจุนกูชินซาบูเตนอตัวเห็นปฏิเสธนะเบตักเตนอาการมอลเปียกแปลงนี้คือเซอีจุนข้ายิสุคริสต์นี่ตุกฟอกนักตัมปีอินเข้าหน้าเตนอสวลบักเลาอตัยบักบันทึกเองขันกันนี่ยิสุคริสต์ฟาลินาคุณดังเองจนยิสุคริสต์คราวอังไงมีหาจงนี่เห็นทุกฝรั่งจู่ตั้มปีกันอินเวก็ไหลนาเตียนไตเขาทุกันซีเวออกซิตีมี example รอดชุนออกอาการเฉียบแยกมีจงคาสิฟอร์ดที่ทุกฝรั่งจู่ตั้มเขาไหลอาศัยนาเตียนปะเทียนคราวคริสต์คราวอังไงตูนานี่จุนยิสุคริสต์นี่ไตบันทุกเองกันไตเวออกซิยิสุคริสต์นี่ตัวคมีปะค่ะตัวเขาเวดิ้งอินดอกอคริสต์คราวจู่เปียกกันซีจู่จูจ้าจนทุกฝรั่งนักนั่นตอนติกะโอ้ยิสุคริสต์องค์นี้อัตัยวิจ้าไกรองคริสต์เราไงมีก็สิเอกไตโคเวขึ้นขึ้นดิ่งสิทีนี้ลุงปุ๊ดกันไงโคนักขัดิ่งจ้ายิสุคริสต์นี้เราชวนออกอินอาการตัวเปียกเนื้อสิปีค่ะวินแบบกระดูกมีเส้นจนข้าก้าวโซนักขันอีนิสโอมลีชุ่มขมวดทุกฝรั่งสีแป้งสีแล้วอันนี้สมลีนักลองอ่ะขันดะตุกฟอร์ที่มีอ่ะขันแต่เมื่อจงคาไบเบิลคือข้าต้องปากกับวันเจ้าเอกเจ้าตุกมันเล่าหน้าเตียนมาทายท่องท้าดัลลีจังฮีอินจังคุ้มกันเรียละจนยิสุคริสต์ข้าเซตันนี่ขันนี่สมลีนักลองทางลองอ่ะขันดะตุกฟอร์สิโลอดอกขับมันตุกขันจะชิมเรื่องเดียวจน after 40 days ที่มีข้าจงระยะมันนี้ตั้งระยะ endSatan come, Satan came, because makatatlang ka ay pelo natin, hindi pun ruwa dam okin, ay taklay. Ni somli na ka, Satan ni, Jisukri ka atuk for, di pun ruwa ok akan, ay taklay natin, kakacho, atim baklo Bible ni, pakat na ka. Ikakong tiyam-tiyam ka, luka tong ta, dali, jangkat na akan kan muwe, kaka akan chun, fiyatin,มีรังไบเบิลแล้วบางอาจารย์ for 40 days ที่มีคำนี้นิสอมลีชุมค่ะตุกฟอกที่บักอาทิจุจ้าอาจารย์ลูกกาดัลลีจังคัดนักอาชีพมีค่ะอัลเลตินมาไทยมาไทยดัลลีจังคัดจังนี้จังคุมีอาชีพมีนักเป็นอาฟียงเดียวอาฟียงเดียวคือที่นักจูงมาลูกกาอาจารย์นิสอมลีชุมบักค่ะตุกฟอก he tempted him for 40 days ที่บักฮาเซ่ทุกท่านเชิญกันบ่อยป้าจิสุคริสต์ตุกฟ้ารักอินติกาเฮียนอฟียงเขามิจงคืออันนี้สมดีนักลองอ่ะอินมีข้าเสลาวิใจเวียเตะขณะรักอินติกาทุกเสียบ่อยที่มันตุกเกิดการอธิเจนกันชิมเขาลองนะเตียนนี่สมลีชงอ่ะขันอรักตุกฟ้าสุบสับแบ่งเขาที่มีข้าวันชิมแบบแบบเวกันดูมิเช่กะลมตุกกาโจนอ่ะขันเสียบ่อยวันชับนั่นดูมิอมเล็มเล่าท้าตกท้าตกตัวไหนก็ชิมจำบางคันไอ้ตันข้าชั่วส่วนบักในชาติจวงจีสุจูลัสอาดัมใช่ไหมอาดัมฮันนุบิกเสียอาดัมประคัดหนักข้าอนุปีเอวีผ่านกันทุกข้อรวมกันอาดัมฮันนุบิกสมองกันทุกข้ออะไรที่อารักรวยอาดัมจูประชินสีนะประคัดไงเราไม่ใช่ไหมประชินอามาเมืองแล้วอามาเราจะเสกเอาไว้อะไรเนี่ยเทียนสีหนักกันปาเลยเขาปาเลยเทียงคาราว่าอาดัมจะอาเตลก็เข้าใจมั้ยอันนั้นจีสุจะลัสอาดัมจงก็สีปาเขาปาเทียงคาราวปะเทียนประคดีมีปฐุมะ
เขียนกิ่งสิจูมูก็ค่ะเซตันไอชั่วสวยบักโอ้จ้ะเซตันทุกข้ออะไรที่อารักอารักทุกข้อบักเราส่วนทุกข้อเราหนักอารมณ์ปักเขียนสีหนักอับขัดหนักอับปนีหนักอ่ะอับปานอลง่ายหนักค่ะไว้ลำจงชี้นำเตียงรูดอินไปอับปานอลง่ายหนักค่ะซาซาไปไอ้มุนปีจังไอ้ที่ปีจังจะสิ่งนั้นทุกข้ออะไรจริงนะทุกข้ออะไรตัวไหนปัสตาบิอาชิมิกาถาตัวเองสุปาจีสุขาราวกันเองจ้ะจูปาคริขาราวกันสมานุจ้ะจูปาคริขาราวกันสมอนุมีปาท้องอินกันนิจงเปตุกันสิเดอีเฮบรูดัลฮิจังไฮเรียดาปัสตาบิเนชิมจังบรรทุกันขันยิสุนี่กันยิ่งชนดิ่งบักอาคันทีสาบตักสาบักอินตักสาบักทุกฝันนักอินเดขันบางเดือนจะอินอะไรบ้างจู่เตยตัวอาจีสุดจู่ที่กันตักสาชีโคมีอันกันอีกเก่งจังเอ๋ที่อ่ะพอนี่จู่จู่จู่จีสุคริคาราวกันสุมาลุงมีทองเตยตัวประกันเสียจู่จู่ย้อนกดขัดอะไรงากันเรื่อยๆจู่ก็เสียงตุ้งตุ้งฟันย้อนกดขัดดัลงาจังขัดดินจังงาเตียงกันเรื่อยๆอ่ะเสียงตุ้งอารมณ์ตุ้งอารมณ์ตุ้งอารมณ์ตุ้งท่าตุ้งชิงชันอีอะปนี่นักอีกันรอดดิ้งไหมเหรอ Jesus Christ ที่พิลอินนักกองเฮซี่ Jesus Christ นุ่นนักลำชวนกันเจ้าติกาที่พิลอินนักตุกฟอร์อินนักลางจงลางจงไม่หมายเข็นนักให้ที่บรรทุกโพธันนักที่บรรทุกเฮอับปีเจมมีนะอันเสียจุนฮาลักกา Jesus Christ ที่พิลอินนักเฮทุจานะกันบรรเจ้าไล่กันบรรชิมตีไล่ Jesus Christ ที่พิลอินนักกองเฮอับมันมีบิดตักค่ะพวกไทยพวกกันจะ zoom ไหนที่ก้าเห็นzohan นี่ที่พิลอรักเปียกที่ก้าอามาอันนี้ไบเบิลนี่ฟังเต็มชิมิจูส่วนง่ายชีนะที่พิลอรักเสียนี่ค่ะส่วนนักง่ายเรามีจะอรักเสียเราส่วนง่ายชีนะที่พิลคุณดังเช่น repentance ง่ายชีนะที่พิลอรักเสียอียาส่วนนักง่ายเรามี Jesus Christ ค่ะส่วนไอ้ที่หนักที่เปลี่ยนช่วยอินเวทีมีค่ะกันเดียวหนักสุดสิเอ๊ะค่ะอภิปิงไงเชียบอยนี่ค่ะก็งานเขียนแต่นะอวินตัวไล่ทาตุกที่สุครีนี่ที่เปลี่ยนเอาเนี่ยที่เปลี่ยนแบบที่เปลี่ยนเป็นตัวหันนี่ที่เปลี่ยนแบบที่เปลี่ยนเป็นตัวหันจู่จีสุลำเชี่ยตุปะอาศัยถ้าจีสุขันโจรันคนหนักหาลำเชี่ยตุปะอาศัยlama sial tika pasta bigne chimchang bangin abdigin nan soli ngai chi tika sako si tol ngai chi na hel chum na khati pin na tu zo han sina zun zi su ni pil di inde asia zun zi su ni sol ngai chi op ma ngai ve tika se e zo han ni nan soli ngai chi u ti a chim ni thong thabia kha zi su ni angai ve iอาสวลอ่างไอชีเลยที่เป็นอินเสลาที่มีเด็กขับขัดนะครับกันขัดหาวย้อนนี่อาชีมีทองชาค่ะสวลไอชีนักทองชาค่ะจีสุนี่อ่างไอเลยอาสวลอ่างไอชีเลยที่เป็นอินอาเสลาที่ขับกันขัดดีนะแบบที่ตุ๊กไบเบิลก็วนเรื่องไรมาไทยดัลถุมมาไทยบัดดัลถุมจังไรถุมอินวนเรื่องไรก็ดูหนักเตียงก็เรื่องไรส่วนยิสุจกาลิเลขันจอร์ดันที่ว่าอีบัพติสมาอินโอกาจอห์นสินาอักลสมัยเซลล์จอห์นนี่จนนังมาอีบัพติสมาเป็กตูฮีไปเกิดจู่ใจจะอดาคสินตัวจันรัตที่อารักอัลสมัยเซลล์ยิสุนี่จนอตูจูอาร์มติโกใจจะอาเดียดินนักเดียเอฮิตินอาจำจินตาฮีกันจะอาตักโกที่อเลจุดที่ก้าบัพติสมาอินนักนอลจูอเปกที่ก้าจอนาเห็นดินนักเดียร์เทฮิตินอัตลัมตินปินเตอร์ฮิกันจะอาตักโอเดียจีซูเนติมีดินนักเดียร์เทอติมกับปานอลไงคัสปานอลไงคัสปานิตัวอดีมีค่ะตัวกูสิที่คัสไปมาตรงกันปานเรียนดับตะวันดิเลมีกับเรื่องทันหลายสิมันเซโลจีซูนีจนอตูจูฮิตหินสกอุเซป
ประเทียนนี้ตัวออกอาศีอตีมีปูจูอีตัวเก่าเชะอย่าเล็กจูจ้าโซฮันจูอันหาตาเป็นประเทียนนี้ตัวออกอาศีอตีมีตัวขาดดินหนักจะสิดิ่งกันชิมาสันประเทียนนี้ตัวออกอตีมีอันโน้ไงขาดดินหนักกินจะจ้าจูยิสุนี่ตีปีเลยอินมีจูอับปานี่อิงอตีปาดูนะสิจ้าจูจ้าจุนปาปะเทียนนี้อัคปายิสุคริสินะตีปิลอินดิงินอตีปิกเออับปานอลนะอินักนี้โซยิสุนี่ตีปิลอินติกาเห็นปาปะเทียนเลยยิสุการละกันใจเบียดอันรัวเอใจเบียดอันรัวเอที่เอามันกันทั้งประเทียนนี้เห็นกันพัดกินมาแฮร์กินนี่เดียวเกจูไบเบิลและอัจฉริยะกันพัดการีกันพัดแฮร์เล็มเรามีจูเดียวกันพัดแฮร์เรากันสาวๆแฮร์เราปาดูนักอสีอีปาดูนักอสีตีพิลอินปาดูนักอสีจะตีพิลอินกินมากันนี่กันลักดิ้งปานอลังไงจะตีพิลอินกินมากันลักดิ้งจ้าเจ้าจนยิสุตีพิลอินนักอรวงจูอาสวลอ่างไอชีเบจ่าสวลไงชีนาปีเป็นไออินเซลาวินปาปะเทียนนิตัวออกอาศีอัติมีค่ะอาเมนอัติปานอลอ่างไงจ่าปีเป็นไออินประคัตนะปนีนาคะอาดัมฮันุงบิกอาศีจ่าอาดัมฮันุงบิกอาศีจ่ามิสวลเดียนเด็กคำตูดิงะมินุงอีอารมณ์อีจังอีปะอาดัมฮันุงบิกอาศีจ่ากระชีไหลพุ่มกระชีไหลกระเท่าฐานไหลไปเองเต็มตีอลังการชงมิสิอลังการชงมิสิอันนี้จะทุนดิมจงสิที่มีเด็กครับคุณลังแต่กระดูกกระล้มปัสตาบิบนี่ตั้งปีแล้วกันสับจักรเสร็จกระล้มตกกลางปีนั้นเป็นชิมบีเออชาตุคริงครันนี่ก็ตั้งบ่อยปัจจุบันคริสต์ปีอินนักกองอาเฮนเจ้าโลเจนปอจงไบเบิลเทียมสังปอจงตั้งปีอันรอดนักไอ้ขับเจ้าลันบ่อยเจ้าเองส่วนไอ้ชีนักที่พิลเปิดตู้โจฮันซินีส่วนนักไอ้เราที่อาการรั่วมีป้าที่พิลอวิอินที่ก้าขันชิลขับบวยอีเจริญอันดับขับภาษีนักขันที่พิลขับอวิอินที่ค่ะส่วนไอ้ชีออกมาไอ้เวที่เป็นส่วนนักนารักไอ้เวมอที่ค่ะสิอีก้าขันเสียบวยนี้ชิมจังบรรทุกเองกันบวยป้าจิสุคริโจฮันซินีที่พิลอวิอินค่ะส่วนไอ้ชีออกไอ้รั่วอาศิคริมเราที่มีจ้ออาม่าโจฮันนี่คันฟียงเต็นอลังการนางมะนางมะวีที่พิลเปตุดิ้งอาจุนไก่มิทัวมอมิสวลปานีกาตลาคริมคริมโลเอเดียโจฮันนี่คันฟียงเต็นจิสุคริอัสวลรวงไอที่พิลเอียนเลาเซียคาอารักลังการที่ค่ะกาโซนักขันโวยนักเต็นวินเบลกระโดดจนทันจูโจฮันเฮ่ไบเบิลเทียมสังปวนนี่อันชิมมีประคัดก็อ้วนไงนี่วันอินทานก็ดูโจฮันเฮ่ชัวกี้นะกันเจ้าติกาอีกลางบอยพุ่นนะสิกลางบอยพุ่นนะสิเลวีขึ้นพุ่นดังจุนอารอนนี่จิกาบักสิตายแล้วกี่อารอนจิกาบักสิอีคาลิโอจานะกลางบอยสิมีโจฮันนี่คันติปิลอารักเปียกไหนค่ะนั่นส่วนนักง่ายชิวมีคำตูป้าไม่อินติปิลอันเปียตุนหาดิงป้าจิสุคริอาเมสไซอารักราเลียวเดียทองท้าอารักชิมโจมาเกษตรอีพุนดังกันก็ชิมาจนฮันเลียวีต่างบอยโปเลียนเรียนโจรายถอยนักตัวเกษตรส่วนมีนานิส่วนไอเทียมนักอันมุขคนนักหาดิงจะอะไรถอยนักตัวเกษตรอีข้าขันส่วนไอ้เทียมอาหาวมีมินุงปูลคาโซฮันอิติปิลอเปียครัวมาหน้าอเปียครัวมาอเปียครัวมาหน้าอีคาเลียวจานะส่วนนักไอ้เรามีประคัตเตจุดจิสุคริกาอสินารักราไออสินารักไรกันปีบักไล่เล่านังจุ่มกันปีงำไล่เล่านังจุ่มส่วนนักประคัตมันนังไอ้เราไก่จุ่มมีส่วนมีนาลองติปิลเปตุกสีนังจุ่มส่วนนักนังไอ้เราจ้ากันปีเขาไล่เล่าอย่าโซฮันอิติบักอสินาเตอินจิสุคริกเนติมิจุ่มอาศัยในชีวิตจำฮันเขาส่วนนักจักรในมักเล่าอาศัยนาเตอิน
ป่าปะเชียนนอนง่ายนักดินเฟลนักเวียเตค่าอัดลิ้นโคนักนัดิ้งจะรักกะเปวิเก้าจะตีอีกโซฮันนี่อเปกบักข้าข้าโซนักขันไอทุบมีบิตักอสิรวัตยะไก่มันเนกรัวมีไก่เฟียนนี้วันนักตรากระดุมิจงส่วนส่วนนักง่ายเทียมอาหารมีโซฮันนี่ติปิลอเปกเชียนมีมินุงหาเวียเตบันทุกินขันส่วนนักอะไรบักเรามีจิสุคริกะติปิลเปกอรักซีเบนักนี่ขันส่วนหนักประคันมันอะไรเล่านาเตอินมีส่วนหนักกันใจอธิเตไลนักเงินชุดหนักอารักหวังตาจังติค่ะชิมกันดูมิสิก้าวส่วนเดียขันจุจุรายถอยหนักกงมีส่วนหนักกันใจส่วนหนักอะไรบักเล่านาเตอินรายถอยหนักให้ไอเปกเตไลนักกงอารักหลังเตอร์ที่มีอารักหนักจู่โซฮันทองกาเดลขัดจังกุลจังกว่าจิสุคริกติปิลอินีอารักรัตประกาศขันข้าขี้เจ้าอุปเทียนตูฟาอารักราจังคิดอย่าตูฟ้ากับมันตูฟ้าฮีจิสุคริไรทอยนักสักริฟิเชียลอีไรทอยนักดิ่งี้มันมีสีจานนะมันมีไปฟังเสียงจุจ่าเชิญอาฟิองเกาหลีจูจิสุคริติปิลอาส่วนบักเล่านั้นโซฮานิติปิลอาเปียกเดมินิคันมีส่วนนะกันจ้าส่วนนักไงเล่ามีป้าอาทิเตไลนักกองอีส่วนนักไงเล่ามีป้ามีส่วนนะกันส่วนนักไงเทียมกันมุขโคตเตนักคาดิ้งใจกันอินเวมีทิลกันอินเวมีทีนักกันอินเวมีทีนักติปิลอารักอินเวนักกองค่ะอารักหลังเตลมีเอสเกาติค่ะตาโซนเตียขันหุ่นหลังเตลชีกระดุมีเซอีอดังขจวินเบลค่ะฮาวที่เราเชียบอยในขันชิมดีเกาจังจ้าเชียบอยตาโซนนักขันมันชับดิ้งในไหนส่วนมั้งท่าตุกท่าตุกอาทิงตุกท่าตุกท่าตุกโอเคอาชีพเชิญทุกเช้า question ปฐมนาคากันกันไหล question ปฐมนาคี son of man มีฟูป้ามีฟูป้าที่มีเฮBible อาเห็นตั้มปีกันหก Bible อาเห็นตั้มไงไงมีฟูป้ามีฟูป้าที่มีเฮเมื่อเราเนี่ยจน son of man ที่เสียฮิฮิอสุลลัมใจดัซีที่มีข้ากันเจ้าไหลมีฟ้าที่มีเล่ปัจเจียนฟ้า son of god ที่มีเล่ son of man ที่มีเฮจิสุคริกของอ่ะตูเลตูพันมีสิจ้าใจด้าไอเดนนะจน son of man ที่มีมีฟ้าที่มีเฮอสุลัมใจด้าสิที่มีข้าเฟียนตานักขันตัวไรการเสียบอยกับคนสมไรท่าตุกท่าตุกบัลนับทุ่มนะคะจิสุมีฟ้าสิที่มีอสุลัมสิบ้านนับปีนักอาจารย์ประเทศฝรั่งเศสก็อาศัยนักสุลลัมค่ะกันวินฟอดโลโลก็ไหลใช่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 ก็อิสุมีฝรั่งที่มีเหกันไบเบิลเพื่อกำทางลองลองอาเคนโวยสมเด็จและโวยถึงมาลาของทับปีมาทายมาร์กลูกโจฮันของทับปีลองอาเคนโวยสมเด็จและโวยจะมีฟ้าที่มีเบียครับเบียกำลุนเฮอันนี้ละกันฟอนาจะมีฟ้าที่มีโวยซาและโวยนำไปโวยชมาที่จีซูมีฟ้าโวยซาและโวยที่โอเคเบียกำทาระอันนี้ละเห็นโวยสมเด็จและโวยชมาละทองทับปลีชมาเห็นโวยสมเด็จและโวยคาระที่มีฟ้าที่มีอสุลัมจูประคันนักมินุงซีนักซาซาอาศิบักติมิเตติตั้งแต่ดูเสียอามีนอามาเลอามาอาศิชินคาจิสุนีมีฟ้าไอติอามาเลอามาบักคามีฟ้าไอติจุจ้าจุนจิสุฮีปัจเจียนอาศีนักซาซาอาศีนองสโลนมินุงอาศีนักซาซาบักสิอินาสิอีปัจเจียนปักขัดดามีปฐุมเอามีอัตติหนักปะเดียกินอารักุมีค่ะวันจงว่าหุ่นอักวรมีปะเดียทาราววันอีหุ่นอันควรเลี้ยวเดียติมีปะค่ะมินุงอารมณ์อิจังติค่ะโซฮันดัลคัดจังคัดดินจังทุ่มเตียงกันเรลไลจนจังเฮลีกันเรลไลจนเสียงเต้นกันจุดจ้าจนมินุงะอารมณ์อิจังนี้เมรีโพสมะทักวะเอามีเมรีนี่อดินมิกีนาวินนี่นาวินสมะอดินเว
มื่อรีนี่เอมีรูลเอเวนาวินินไลอินอะไรโออินเอเวอินเวชินอาวุนสีมินุงบันทุกินรูลเอมินุงบันทุกินรูลอัตตามินุงบันทุกินอัตติอาหัลยอห์นดัลลีนักันเดลเซียจนอควอลต์นักอับบาเทียนจะบาเขาลงจิ้มูประเทียนจะบาเขาลงประเทียนจะรูลทำเขาลงประเทียนจะรูลโลวินรูลโรประเทศจะโรยจำเขาโรยจำไงเรามิสิอาบาเขาเรามิสิอธิฮัลเขาเรามิสิอาสินันธิฮัลเขาโรยจำเขาบาเขาบังเกินมินุงสีนักมาคาซาซาเองนะเดี๋ยวจะมินุงฟ้าทีมีอัสลัมจูมินุงสีนักเรซาอาซาบังเกินทีมีเตเตเซอีครีกันมาครีฟ้าหนาละกาเห็นครีฟ้าไอเดเวมีหนาละกาเห็นคริฟาบูเชลทัตตานีจีสุกองอันจุนิหินอมจีสุขาปัจเจียนสมงาสีมินุงสมงาเสียดมินุงสมงาปัจเจียนสมงาฟอดนะสักขัดทิ้งเงี้ยนี่อ่ะบิ๊กินวันเนสโพลเซวันเนสโพลจุกนะอันต้องชินบักสิครับที่ฮีอิสราเอลจงเสลาอัตชีเบียจงเสลาวันเลยปีนี้ดีละครับดูจ้าจนยิสุให้มินุงอสินักสมงาลงสักหลักซาอาซามินุงบักสิทีมีเตเตสิทีมีเตขาคนลังตะกัดูอะปะนี่นะก็ปะเทียนฟ้าทีมีปะเทียนฟ้าทีมีวอยสมสรีเลยวอยรุกลังวอยสมสรีเลยวอยรุกลังปะเทียนเลยปะเทียนเลยเมรีค่ะอันนี้มีอันนี้ชีอันฟินกินอาเซลล์อาเซลล์อาซากระชิมจังบรรทุกินทานจีสุจูปัจเจียนปักขัดนี้มีปฐุมละอาอาเซอันนี้นับปาเซอาศีนักริมากันปัจเจียนกินอารักษิงซาลิปาเซปัจเจียนเลเมรีอันอุ้มหนุ่ยชินชมมีปาอาศัยหลบปัจเจียนหลิงอาศัยมีปากามีฝาปาตรงอีตังนี้สิสิคุณน่าจะใจจ้าดับปัจเจียนฝาปาอักยิ่งคุณปัจเจียนฝาปาที่อาศัยนะชิมดิ่งตั้มปีอุ้มมีชงอินไบเบิลกับคนเรลไลปัจเจียนฝาปาที่อาศัยนะอมรุตักชิมดิ่งตั้มปีอุ้มมีชงปักขัดเตไบเบิลก็คงเรียนหลายลุกดัลคัดนักลุกดัลคัดนักสังสมชุมเลสังงานักจุนฟันนี่จุนเมรีจุอะไรอีคาราวเชียงจุนจุมาอราไหลจุงนุงบิ๊กคู่หำทนหนักนี่อันคู่ไล่จุดอาชวกไหลมีอาเชียงมีป่าจุปะเทียนป่าเตียเอาสิไหลก็จะบ่อยปานิสอนกันเด็กเดียวผมเสร็จปัจเจียนฟ้าเดียวก็อาศัยนักจูมินุงศีนักซาซาอังเอมีป้าอาศัยนาอินปัจเจียนฟ้าเดียวก็อาศัยนักจูมินุงป้าจีและนุงจีอิตนักเป็นชินมีสิลาเวนปัจเจียนเชียงคาราวทนนักเป็นไอเซนมีและป่อยมีและชินมีสิจ้าปัจเจียนป้าเดียวก็อาศัยอาเชียงมีปะเชียนฟ้าอาศิอาเชียงมีเชียงคาราวทองอินป่อยมีไอเซนมีป่อยมีชินมีสิมินุงจีไอเปลบักโลอาเชียงมีปะเชียนฟ้าจีจีจีมีเด็กครับกระดูกกาลมกระเบียสิริเสอาเชียงเขาจะตักเสอาอารักขันเจ้าตุนันดีลักจงอารมณ์นักตั้มปีกันไหนทุจริตกันชิบมีบิตักเหนั่นเชียงเจียวก็ลายด่าทิ้งรถนักในเชบอยนี่วินเทียนตาดันชิมชิมเฮเกมอะไรซ่องปุ่มปากเป็นกาลุงห้อยตกกาลุงห้อยตุกี้นันจ้าชัดเห็นนักสันใต้นักเห็นในชิมชิมลายเดียกระซุ่มเขาอีนันจุงอากันลมตกอีนันห้อยเล่ตุเตนี้อันดับไทยโคเชียวนักฮะกันอีนัวยูเอสเลยออสเตรเลียเลยหรือบางจังอันโพนัวอันนัมติกะอันวินเซอร์โคเชียวตีนักฮะนันทำได้ติดจงอากันเชียร์เปียกเชียวเบอุติค่ะบริโนทันนักดุมิเซการเชื่อบ่อยเนี่ยวันชิมที่จังเกาหลีวันชิมออกอุ้มที่เราประคดเตะกับทีมลงอาอุ้มนี้กับวันเวลาอีกจู่จีสุดจู่ปัจเจียนฟ้าอสีอยากกันตีติกาเห็นก
กันมาลายมีชุ่มชื่นจังอันโอเมอีปัจเจียนนักอินอันเฮเดียวที่นักสีเดียอันที่ปานักอินฟาจูอันเฮเดียวเป็นยี่อันนี้อันเดียวเป็นยี่จุดจ้าจนยิสุจูปัจเจียนฟาสีเดียปัจเจียนฟาป้าสีเดียกันที่มีเฮปัจเจียนนักอินอันเฮเดียวพูดดังกันชิมาจน lesser than God ปัจเจียนป้าปัจเจียนนักอินอันเนียมเดียวมีอะไรเนียมเดียวมีสีเดียไอ้ชิลฟี่อันนี้อันนึงเว้ยอีชูชิลฟี่นักชูอัมพันบักเรามีชิลฟี่นักสิที่กัดชิมกันดูมิเสียอีจีสุครีป้าปะเทียนฟ้าสีจะที่มีเฮเด็ดเล็กงันเดียวกองฟ้าสีนักสีเหล่านี้อีไอคัดมีอันสีที่นักตุกิสเดียวไอคัดมีไอเดนติตี้ควอนติตี้สีเหล่านี้ไอเดนติตี้ไอคัดมีอันสีที่นักสีเดียวตาชุดนักที่ติมกับชิมไลมีนุ่งฟ้าสีนักฟุตบอลค่ะมีนุ่งฟ้าสีจะอันนี้ที่เปียกอาชุนคือมีนุ่งนักอินอันเฮเดียวอันนี้อันเดียวที่นักสีเหล่านี้มีนุ่งพุ่นสีเวทที่นักสีโจฟ้าสีอันเดียวชุนโจนักอินอันเฮเดียวที่นักไหลสีเหล่านี้โจพุ่นสีที่นักสีโจพุ่นโจกรุ๊ปสิ่งที่นักการศึกษาจุดมุ่งหมายจิตสุขีค่ะปัจเจียนฟ้าสีอยากทันทีมีเหตุปัจเจียนนักอินอเมเดียวตีไรค่ะสีขึ้นเราเองปัจเจียนครุปสิปัจเจียนพุ่นสิที่นักตุคาสีที่มีค่ะก็ขันชินลุงอุ้มมีเตวินเดชิกระดูกเตมีเตเสียดังกันจู่เสียบอยเนี่ยอาชิมมีค่ะเตมาจงซาอาซากระดูกมีเสวยจิตสุขีมีฟ้าสีที่มีจู่มินงซาซาอาศินักค่ะอลังดารดุมีเอาหนักมินอาศิกาวิปัจเจียนฟ้าปัจเจียนฟ้าที่มีกระจุซาซาปัจเจียนอาศินักลักดารนักมินค่ะอาศิเวกาวติค่ะเสียบอยเน่เอาเป็นชิมเจียนเด็กค่ะเป็นนรกดุมีเสียชาตุกการเห็นพิฮาลนักเด็กพุ่นพายตรงนั้นหุ่นเจียนมีค่ะตั้มป้านอุ้มเลี้ยงกันหูเก้าอีกันนักไอจิงเชียนฮะอดอกนักค่ะกันมากันนักไอชัวปีมีเบี้ยหานักอดองนักปะขัดนุปะขัดินอาเล่นักกันนินตัวเต็นอะไรกินนั่งจงอาลมนักตั้มปีกันในอาเฟียงเรามีดังซองฮัลโคตรมาซีใจจัดที่จุนคือจันฮีจิสุจวะเฮาด้าสีกินมีกองอาจันต้องนะอาสิจังตุจันนั้นฮัลโลอาจุนกันนินเล็ดเข้าที่อะไรเราจะฮัลโคจงสิริข้าอาเซียจุนปะเทียนฟ้าปะเทียนฟ้าป้ามีฟ้าป้ากินมีข้าเฟียนต่างนักกันตัวจังเองกันไบเบิลไอ้ยันจีสุขีเอาหนักมินดังประคัตอมรีจุดๆเดวิดฟ้าที่มีเงินเสปเทียนฟ้าอีมีฟ้ามีฟ้าที่ค่ะเฟียนตาหนักกันตัวจังอีเดวิดฟ้าที่มีเตะใจด่าสุลามสิกุนที่มีเตะค่ะเฟียนตาหนักกันตัวท่านไรเสียบอยกับเบนซอมทัดตุกเดวิดฟ้าที่มีอ้วนคุณมีเฮมาไทยสิมาไทยนี่มาไทยจะเอากันเรื่องละเช่นวิชาพักอะไรก็ตามเดวิดฟาสินะเพื่ออีจิสุเดวิดฟาปาที่มีจูชินซอร์นักเลยอินคันชินซอร์นักเลยอินคันเดวิดเสียงประทับเดฟาซีที่มีการชิมดูมีเซ่อาปาโจเซฟรองคาเดวิดฟินสีอันูเมรีรองคาเดวิดฟินเซ่ตักซาเลยอินจนเดวิดอัศวานักเบเทมบักทรงอาคันมาจิสุกัชโคยจะจ้าจนเดวิดฟ้าอสิไลนักดิ้งโปรเฟตนาเนี่ยอันดับชิมชุ่มมีทรงค่ะซาซาดินฟูจิแฮปปี้ละกันโยเซฟเลนซิเซเมรีเลนซิเซจนมาจิสุอัศวานักขวายนซิเซเดวิดฟ้าอสินักอัคินคุนเดวิดฟ้าอสินักจะชินสองนักเลยนมินุงซาซามินุงอสิมีปานิคันชินซอนนักเลยใช่ไหมชอบแก่นักไงเวียดก็เดวิดเอฟฮาบักซีติค่ะชิมดูมีสีกลมเสียตัวฟิ่งเปลี่ยนเชื่อบอยนี่เป็นชิมีกลมตุ้งชิงชันไอ้ก้าเห็นเดวิดฟาปาที่มีกองอาเห็นตัวเชื่อบอยนี่เป็นชิมจากบรรทุกเองโปรเฟตนะนี่คุณต้องเห็นจนเซมอลจะอุกนี่นักปัสริใช่นี่ในรูปกันจะว่าจนเดวิดค่ะเดวิดนาเตฟาอินเดวิดเตฟาชงอินมีคำตูเมสซายะอัชวักไลที่ดอรักสิจ๊อเดวิดเตฟาที่ขารักเซ
บิพวนบิขามะรักพวนเจียมีสิมาค่ะอีขาบิพวนโปรเฟตนานี่เบียนักพวนนิ่งเตนคันยิสุคริสต์หุ่มชั่วอาหุจ้าอิสราเอลมีจุดอ่ะมีนาจงเน่เดวิดฟบารักราชังลงเดวิดเตฟ้าอาหุสินินหินดะเมสไซย์ยารักชั่วเตลาตีเดวิดเตฟ้าเป่าตบเฮอันดีเอ็นเออันเชียดีนะที่ฉันฮอลลีกันเชื่อมาเช่นอันเช็คดิจิกๆนะเมสไซย์จะสิจังหามอเมสไซย์จะสิจังหามออันที่อันเช็คดิจิกๆไหนเดวิดเตฟ้าอินเมสไซย์ชั่วเตลาที่มีบิบควนอารักอมจังจ้าขันจุดามีตรงนี้เดวิดเตฟ้าอินชั่วเตลาที่รู้ชนะอันดักไงมีเกษตรอันดักอ่อมีเกษตรค่ะบิบควนนิ่งเตเลจุดามีพุนนันอันรู้ชนะนิ่งเตอินเดวิดเตฟ้าตักอินอาชัวเขาที่มีลักนักดิ้งจ้าจิสุครีเดวิดฟบ้าอยากเอาสิติค่ะกะขันวุ่นชิมจับวุ่นชิมฉีกดูเดมิเซอีอลวนเชมีใจติดซานเลียวดัสิค่ะขันมูเลยจักขันมูจานนิ่งขันมูนิ่งอาจารย์ขันสิรวดักกันดีคาลิวะขันเมรีสอรี่มาไทยเนจิสุครีชัวเกินักอาชิมหนึ่งกองเลยลุกนี้ยิสุคริสต์ช่วยกินักชิมหนึ่งของไอเดนนักเด็กฮะชิมเพียนนักกันในข้าด้านขันกับชิมชิลายเดียกตินาเดนกับชิมชิลาวิกับพิเลอีเจดัสิเดียจนไบเบิลเทียมสังเชลคัดนี้อันชิลเทียมีเจ้าข้าจนเดียขันลุกนี้ชิมมีเมรี่อีช่วยกินักดวนเดียสิดีสิลาวินพุ่นดังเดินชิลเทียมีอุ้มเบข้าเจดัสันจุบลายที่กิจการมักโนลเจวก็สิเกวีอีอันที่มีเจ้ามาท้ายทองทานิเห็นกันบ่อยป้าจิสุคริขาตักสาอินกติไล sorry ตักสาอินสิแล้วเสียงประทังเสียงประทังสีหนักอินเสียงประทังเตฟาสีหนักลายอินอาจุดโดยจ้าเดวิดอินขันอัจฉริยะนักเดวิดเดวิดชั่วเกินนักอินขันเสียงประทังตัวนี้ตบตบเตะขนาดบนเรือหรืออันนี้ก็เสียงประทังลายอินเรียนติเซเสียงประทางไลท์เรลี่มาไทยจะเอากันเรียจนเสียงประทางไลท์เตี้ยมาขันอรักจุมอรักจุมอรักจุมนี่เมสไซอาจิสุคริอาวุนชัวติกาขันอีอัลังตารดุกมิจูมาไทยนี่อัลังตารดุกมิจูจิสุคริฮีเมสไซฮีเดวิดเตฟานหุ่งชัวมีโซสิลาวินเสียงประทางไลท์เสียงประทางขึ้นเสียงประทังไล่บักอีอรักจวกนี้เสียงประทังเราเจ้าหัวซีที่มีลักตาดูจ้ามาไทยนี่ข้าชิมติกาเซอีลุกนี่ขันอามาเดวิดสอรี่อามาเมสไซย์เอฮินตูวาเลตักไซฮินตูโจเซฟชัวเกนักตักไล่ตักซาบักอีชัวเกนักไล่ค่ะอาจุลมิเซียเดียชิมตัวนุ่มเบข้าแทงข้ากันจุกกันที่นักเซลวินอีที่การโจนเตจิสุคริโกเดวิดฟบ้าเดี๋ยวเอาอาชีนักเตะกับวันที่เดี๋ยวกระดุมิสิจ้าเสียงประทังเดวิดฟบ้าอินอุกตูเสียงประทังเมสไซอาชวักเตลายเดี๋ยวรักดีมีอุกตูชีนักเตะกับเบปีตกเสียงประทังชีนักเตะกับเบปีตกจู่จ้าจนเดวิดฟบ้าอาชีเดี๋ยวดีมีค่ะตักสายอาชวักเกนักจิฆาลองสิเหล่านี้เสียงประทังอาชีนักค่ะจุดามีพุ่นนี้อันเจ้าท่านโคตรนักฮะยิสุคริสต์เดวิดทบ้าเสียงประทังเราเจ้าดูเสียงประทังทาร์อาเซียที่มีลักแต่นักดิ้งจับนันมีสิทธิค่ะวินเบลชิกันดุมีเตสิอาเซียบอยมันชอบดิ้งในชนมากขันแล้วท้าตกโอเคค่ะสิเซอาเซียจน next อาคันกันไลนี่ช็อกสองจุดสิบแปดนาทีอาตุชนะเห็นกันพันไงมีท่านเลี้ยวครีฟ้าบูชันต้องอันดับบุ้ยปีไงมีประคัตอสิมิโจจิสุครีมันทักอวารตุกิเซอลวดเจมิจานักขันไกกระดาลิงจงเฮอรักโจดับเลวง่ายอรักนี้ขาเลี้ยวขันจิสุครีมันทักเฮอาฉันติดตั้งอรักเจใจติมอยน์ดับนักตุกุโกลาดีค่ะคือรถฉันหลักเฮอรักไหมก็ข้าอภัยดงตุกรองจงอาเซลเซลามุก็ชิมดูมิจูจิสุครีมันทักอวารตุกมีเลจิสุครีมันทักอุปตุกมีตั้มปีกันอมฮิฮิทามองจิสุคริมันทักอวดตุกจิสุคริมันทักคัดทุบเป็นกันอินอิตาลีทามองคิลทาสิมองจนคริสฟาบุชนะเตฮีกองอาเฮนอาใจบรรทุกบ่อยนักเตะอารักอมติมีเตค่ะตัวเอฟเฟนนักเตะหุ่นชิมนักกันในไล่เสียบอยกันสมัยซาไลท้าตุกท้าตุก
ฮีกองฮีนุนเลยกองเสียพี่ฟานุนอมรุเลยกองเสียฮีกันบ้าลนาบีฟังตุนิงาคันจีซุมันทักฮีอดิกโมฮูนี่ดารักสวยรักตักมิสิงหามออาตังเลยนะกันมิสโรจะจีซุฮีอัศมสาวตักหามอที่นาคาวันนี้เตลีอีจีซุมันทักกองเฮเปิดไลน์เทคเอาหนักตรงไปเด็กกันวันชิมตาไหลวันเลยปุ่มปีนี้อาศิลวะครีฟ้าหานี้อับดิเกนครีอาลูลองหันทักกันหูดีนักกันหัดดีนักที่ทองคัสกัวสมลีอินาซีเซที่อเมริกันมีกันที่เกาหลีอามาคาสวีเดนมีสวีเดนนัทส่งเอเมริกันอันเป็นมีอเมริกันมีสินาลักหัวอเมริกันมีทีมกับโคมีสิวันเนอร์ซัลมันที่มีภาษีอามานี่ครีเดอะเฮดออฟคริสต์ที่มีครีอัลูที่อาตังจุงเลสวยกะคาวันเลยปีนี้วันเลยปีหัวปีนกันหุ่มีมันทักเจ็บอาเซนาเองคลองคารักสิลังคลองคารักสิลังแต่ตั้งแต่ละท้ายนะครับตัวที่ก้าซาร่าเคสคอนที่มีนี่รีเซิร์ชตัวอะไรละท้ายที่ก้าอิสราเอลมีเกฟเทเซรอนอีเบียกินปากคาตาทั้งเหลือเบียกินชุนบายเซตินชาสเปียนโอมิอาจีสุมันทักอันหูจะจูฟังปังอิสวยมีมันทักสิจูฟังปังอันนี้ช่วยมีมันทักค่ะอันวันโซ่ที่ก็อันช่วยนิ่งจังอันตุ้ดฉันจะฟิล์มหนักช่างจังเพราะใจที่คุ้มครองได้สิข้อติดมาอันตุกตันข้อดีสุดมันทักอันช่วยค่ะคุ้มครองขจงะต้องที่ก็เราตั้งค่ะจุกไอ้ดีสุดมันทักอันช่วยมีเลยซัลมันนี่อันช่วยมีค่ะไอ้โลกที่สิจูครัวอะไรสิจุนอาสามสาวเบกข้าหนักช่วยมีจะครูอะไรไงสิที่มีเด็กค่ะเที่ยวนะกับวันชิ้นดูมิเซอีอาเซนาอินกันนี้คริสต์ฟ้าบูชานะจึงยิสุคริมันทักกันอุปดีกันสุดเลยค่ะส่วนหนักจะอาเซโลนาอินยิสุคริปัจเจียนกิมเบียกอินจึงกันเบียกส่วนหนักอารมณ์อิรันไงจะหาวยิสุมันทักที่อัตักสโลอาเดวสิสโลอามันคลักนักอินอามาจีสุครีบักขาอนุนขากันสุงะเอ็เออินอนุนตุขับกี่เดียวจนจีสุครีมันคลักลงพระสิริหอยแล้วไวลำตาซองไวลำตาซองอินนักขัดทุบินกันตามีส่วนจะเสร็จแล้วกันอินกันลู่นางฮะกันตามีส่วนจะเสร็จแล้วอาจารย์ไวลำตาอวรไงนั้นไวลำไปอภวรชุ่มมะหนุ่มเรามีต่างกันอย่างชั่วโมงจุดจ้าจุนเชียงคาราวอาจารย์จังมีหาคริสต์เราอาจจะมีนานุนอาจุนยิสุมันทักเสลงอัตตักยิสุตัวเฮคันกันชงเลยนุนมรูตัวขินทุกเดี๋ยวอินกันอีกก็ออกสิตารมีไวลำมาถึงเสลงอินไวลำใต้อภวรตัวนี้กันกันชีสสีนักตัวขินอาการไปแปลงออกสิกันชีสสีนักกันชีจังนักตัวขากันชงตัวขันไวลำใต้อันนั้นเดี๋ยวอินสิมีเลยอาคารการกันอนาถากันโน้ลายจีสุฮีอสัมเศร้าเขาเก่ากันฮัลโหลอสัมเศร้าไบเบิลเชียงสังนั้นนี่อสัมเศร้าหลายแล้วในจัตติยาจนจีสุเจอนาซีร์พุนเสลปีนาซีร์พุนลองเข้าไปนั้นสำเนียงเม็ดหลายแล้วที่ประเทศนี้อธินาจูอันตีอาจจะอสัมตัวชิมไลตีน่าสองเขาอุ้มหอยแล้วสิกาคันอสัมเศร้าแล้วตัวโยมันกันเขาแล้วอีโซลสีเสดเดวิดสีเสอันนั้นคลาอุ่นแล้วอาศินันอันตีชินฟ้าบอลอันสิ่งเละจนอันนุนเสียเละจนไบเบิลเนี่ยอันกองลำอาชิมีอินคันถ้าเป็นอันตกอันตกตันติปะอันสุขอันสวยหาติกาเข็มอ่านได้ที่กินจนอันสวยของจนอัตุเอซีสมันคลาอสวยตัวซัลมันกติมีไปมีเพียงทาร์บักสิครัวฮัสลิเบอรัลนารุสุลแล้วที่ล็อกอินฮารุสุลแล้วที่เพียงทาร์บักเวนเจอร์คัลบ็อกซ์ไม่จุดจ้าจุนคัดเลยรู้ออกมีจูฮีมีเพียงทาร์บักซ์มีป่านี้เห็นติกเหล่านี่ลุงพุทธะช่วยบ้างเลย
ประเทียนอุปัตหนักเฮประเทียนอุปัตหนักเฮถ้าเป็นขจัมบุญทิมนังนั้นเอท่าตะเห็นช่วยกู้ลายอีจงเฮรู้ข้อสิอีจะจะเจอจีสุขันทักอตุยกันตันนี่ปลเกจีสุเล็มอาจังมีปลนามินตาปลเอ็กทอร์ปลอันหันทักไปสิบเอาจะที่ตุยงอันอัมหันขปลอันหันทักองกระตับยุ่งจมูกอาศนาอินจีสุอาศินิงกองอมุยซัมกองอลงพุทกองจนอิสราเอลอามาชันเลวีปาลิสแตนรำมีอิสราเอลมีพุนปลอันมุยซัมปลค่ะถ้าใครข้อสิจมูกขบันตุกเฮกันอันไหนบิ๊กจะทำสวยมิสิอันไหนบิ๊กจะทำสวยมิสิจะจ้าจนจีสุเฮอันไหนบิ๊กมีอันทักจะเข้าเข้าอาศนาอินจีสุอาศนาอันนุ่มมีจีสุจะจุ่มตุกันจมูกอันนุ่มตุกันตาร์มีไวลัมตาปอส่งให้จีสุไวลัมตานักตะตะขาสิเลวให้ไวลัมตาจะจุ่มตุกันจมูกอันนุ่มที่มีเด็กหาเก่งดุงจิกาลมอาเซียชาตุเคร่งเคร่งมีที่ฮิกองอันเฮนรุนักให้เราเจอเราเชียวเจออินคัดปักอีอาจิสุครีมันทักเลยไวลัมตาลงแต่คัดชุบเป็นกันตาราจันคุเชียนี่กันดีเดียวลาที่เพิ่งเข็นกันร่างหาชาเดียวกันจุกอาจารย์เล็กมีนักเล่าคำนั้นตุกฮะที่อิโมชันอันที่มีอิโมชันคัสเดียวอีคาจิสุครีมันทักนี่คันจุกนักอันบกตักอาจารย์อัฐเขาอัฐตุกอาศนาเทียนอามาอาจิสุนักอินอามาคักนักนับเอาเช่นเดียวสุลาติกพันอุ้งไงโซ่ประคัดปานีการคลีฟานิบุปโจขจามันนับเอาเช่นตุกี้ขจามันนับเอาเช่นตุกอาเห็นขจามีปัจเจียนนักนั้นนับเอาเช่นเดียวทีขบันตุกฮัสิฟอยเตะขจามนับปัจเจียนนักนับเอาเช่นเดียวจะกลายสวาสิจังจนจิสุคริมันคักนะจิสุนักนับเอาเช่นเดียวจะกลายสวาสิจังกล่าวสิจังอีข้าโซนติกะไทยเดินเทียมไงก็เฮาอีอาชัดย้ำหนักโซนักกันมันเก่าไรอาศนาเตียนอัมฮันทักค่ะอามาอาจิสุนักอินกว่าเด็กน่าละอุสิอีจิสุขีมันทักเกียงอุ้มค่ะแค่จำหนักอีจิสุขีกามีโบกุนนักอินว่าเด็กน่าละอุสิว่าเด็กดิ่งมีค่ะอีเปิดละอุสิทีมีค่ะข้าโซนเตียกันท่าจางเปียกหนักบนตุกเด็กค่ะวินชิมกระดูกเวจนมะกองอ่ะเห็นอาทิวีร่มเป็นหนักต่างอารมณ์มีคริฟาบุจงให้อันตะกล้วยเจ้าหิเอดีทองคัสสังอาสมเลียเห็นพิทักษ์เตียนตะกล้วยเฮสีมาลานาเห็นนิตรักเลยอันที่ร่มเป็นหนักชนิดนิตรักเลยที่หนักเช่นร่มเป็นหนักชนิดนิตรักเลยคริฟาบุพอลเลยนิชัวเลยมีคริฟาบุพอลกาลักะพิทักษ์เตียนลุงอีข้าเล่าหนักตั้มปีอมอันนั้นลงในข้าวนะคะดอกชินดังๆแต่ๆค่ะตั้มปีอุ้มเขาอาเซนาเตนมาฮีมันทักต้องเหรอไอเดลเวคาลิวะคริฟามินามันทักจิสุคริมันทักนาตาลีเฮติอาอุ้มค่ะอีนิตรักไลนิตรักไลคริฟาบูนานี่อันตะกว่าไงไงอีร่มเป็นนะอีนิตรักไลคริฟาบูนานี่อันตะกว่าไงไงอาเซนาเอ็นนิชัวไลคริฟาบูนี่ขันอันตะขวดตกเวห้อยก็คำมิเลมเบียกันตะกรัวมิเลมเบียกันดักรู้ไอ้ข่ายไอพีใต้นี้อัตวันเดียจะตั้มปีนกับชิมเปียแล้วเองคาเลียวอาคันจวนอันป๊อปปอลค่ะอันโนลไงนักค่ะอารักสันติกะโนลไงนักสังตุกะอันดักไงติกะข่ามันทักดุและดุเราลองอาคันโรมเอ็มพายร์พักจงค่ะอันดักพวกพักค่ะอันดักพวกพักไอเอ็มพายร์เลี้ยวทัดอันที่มีเลี้ยวปทุมนักค่ะอันดักพวกบักเก่าอีกติคันบิปีตุกันดักชีมันทักตาละตาเหล่ากองมันทักวันละวันเหล่ากองอ่ะเห็นฝากปีนอันดักบวยเวอีอดงนักจนเอดีทองคัดเลสลีและโซอสังหาทองคัดเลส้มงาเลปลี่อ่ะขันจนนิตรักไลเลนิชัวไลค่ะอันดักเอ็ดแค่นี้นิตรักไลค่ะอตุยโรมันแคทอลิกกันที่มีคริฟาบัวเห็นอันนี้จังเอนิชัวไลค่ะอตุยอิสเจนออร์โธดอกที่มีคริฟาบุช่องไงไงสิเดอิสเจนออร์ทอดอกติมิตอาร์ซีบันตุอินอันลูคิจันคูเวน่าอตุอินเดียเราไม่เกราลาฟองฟังอาคันจันตัมปีอตุกันมาโกรามินกันชิมาเจนอตุยเซียนเอาชุมในยูนิฟอร์มบันตุกเซียนเอาชุมนี่ยูนิฟอร์มบันตุกเห็นในช่วงกี้คิดอาร์ซีเสร็จแล้วอิสเจนออร์ทอดอกนี่อันยูนิฟอร์มบันตุกอุ้มตู้หนึ่งบันตุกเกษ
e ama kha is not the dog see kitina kasi lo in a design a uniform kha kasi du nak se e an uniform ta ai lo pa na te in a ten mak an ten an ni evangelical ban tu gen zup na kan ni kan si ve an zup na kan han de e kha cha a khan he ka a rom pen nak tanga u mi angan tak tak mi khri fa bu pi kha ten ni e a arak ten tar tu jong chu a hi ama thak war tuk le war tuk lo kong hi arak sibe tini kha khaga khan vun lak dar chi ka du mi se tu cha chun phan thak hi a war chu kan war ko lai asina te in kan war ning kha e jesus khri na ri war de asia chun kan pat lai ki mi kha kha ka zon kong ha khan vun chim chi ka du chun asia boy ni kha zem zat kha vun chim chi tang e jesus khri hi asam de arak sa mo sam sa mo arak si sam toy ki mi kong kha e mi tam pi ni kan ruat kan ruat lem ro lauta tiak ro ama sia boy aven aven ready tik zong aven chim lo chan te lai ti ka zo na hi ro ok tam pi mi chu pol kha a kan boy pa ji su khri chan na um mi do si ve chu pun dan kan chima chun ji su khri thi a khan pol kha ar um chang be mi minong se i um nak mun ma ai kha le kha lo ti ko chu a bible ni fiang tin alang tang lo i asena tin ar um bak chang mi pa ar si e kha jisu khrit chan lio mino asebe mi ba pol ni khan korin khu mi na si ni cha ko tika fiang te na chimi pakhat chu pa chu samsa pin kan umok salo nu chu at sam sa ok si ko ti mi a nu samsa le pa sam toi pong kha pol ni khen fiang te na chim ala tar mi se e asia chun khaliu cha na jisu khrit te na ni khan samsa pi kha rak warna se lo khaliu chani culture khaliu chani nun phong he khan ai kai ha mo ti ru alo ok tha lo mi se ru alo ok tha bak lo mi se e paul kha jesus christ a chani khan bak ad first century te la chu ko kum zabu pakhat na ka arak om ni pa bak kha ase be e mo kum zabu pakhat bak ka arak om bak nei mi pa paul ni khan korin komina cha akwat te ka nu cha sam sao ding sko na tin pa cha sam sao ding salawa tikha o se boy asia chan ji su khri kha kha chan ba ki om mi ka si ve tika asam kha sao se lo pol ne chim he kan ai ka ding kha se a chu cha chuan sia boy ne chim man to gen a phan kha ki an choi na kha asi cha a hi hi ji su khri mui sam tak jong se lo ko men e theologian tam deu bible thiam sang tam deu ni chuan jesus christ asam rak toilai ti an zum mi se sam sao pi rak salai lo ti an zum bak mi se e man thave asam sao mi pi ki jesus bak asi jesus ki mati bak mati ban tuk sam sao pi ni hen van chunga kamu te lai ta kan ro a chen kan ro ding salau comment kan pat comment peter a mi pun dang tang na kan ku sul te na comment tu ja chen han kha kai bau chen na la usi jesus tu bau chen na usi ti ka asam sao in an sui mi jong hi sam toilak se khau ye pum lien an soi mi jong he pum herak sikau a phun phun I can culture a phan khak emotion na lao si jisu emotion ko nao si tika a jisu khri sam sao mo tika se boy ne bun chim pa cha a khan bun bel ve lo lo i se boy ne a tang ting in khazon kan chim lo cha bun bel ne du comment jisu khri sam sao ko a khan tha tuk a ting tuk sung loi tuk asia chun sia boy vun chapa kan nei lewa chun a adang a kan kalai asia chun jesus christ he zai hol ta hol zai hol linda a chong than rak sim zai hol da mi rak chot pek na zai hol vial da thiam ti mi kha a asilai ga sia boy kon som lai jesus christ zai hol da hol ti mi kong he a israel won ji chou pa ni khan a jerusalem mi public meeting baka khan hitin chimchamo jisu chu hi kain ummi si hi karamahin ummi si jisa chan hebrew hol ba hol ati chimu benjamin nathan jahu ni khan kaka I luck choli pop ni khan aselo te aselo hol bak lo ani jo army hol ba hol avanti chol le ko ka ye chimdu mi jase cha da wenji chou chun pa ni khan jisu kha hebru hol hol tar tia chun armek pol kha
อาร์ไม่โคตรอังมีปวดนะคะวันที่ทำมีนะคะสีม่วงอมรุตตะตุกอีมีเทียมหนาแล้วรัดไทยตูหนานี่อดีตบิ๊กจะอันรัวมีแล้วไก่ร้องนี่ก็จะอุทานจะอาร์ไม่โคตรบักมันดิสก์ก็ดิสก์อาศัยนายน์อันมาจีสุชันเลียวีร่มนี่เวลาปุ่มพี่อารักเป็นเลียวอาเห็นเวลาอีอะไรจุนี่เห็นที่อาร้องสก๊ออีอะไรที่เยรูซาเล็มสิเวลาปุ่มพี่อะไรอิสราเอลมีสิจุอิสราเอลมีที่อารมณ์เจ้าสาวจงนี่อารักเด็กติดแต่ตุกมีลำเดียวเตะจงเยรูซาเล็มมาทุกคนแต่ดีกี่ข้าเชื่อมสังหารนี่อันดีมีสิจุจ้าจนยิสุสิเสจยิสุมุสุลตุโพเซนหาเซอารมิกฮอลอันมันจงอ่ะกริกฮอลจูอันเชื่อมเก่าไรเชื่อมเก่าละตินฮอลจงอันเชื่อมเก่าไรเชื่อมเก่ายิสุฮีละตินฮอลอันเชื่อมเก่าไรเดียวกระซุ่มมิเชลคัดไบเบิลเชื่อมนั้นจนตรงเปิดอันเชื่อมไรอันดินานเกจเชื่อมเก่าไรกระซุ่มในจัตยาจนไปลันนี่เบียเจย์จงอ่ะเฮเรนนี่เบียเจย์จงอ่ะเทียดีเก่าจมูกเทียดเสร็จจูเล็ดตูปาอุ้มที่ข้าใบบัลลังอุ้มบักไล่จมูกเล็ดที่บักไล่จมูกจะสั่นจีสุนี่เห็นอาร์มิงฮอลฮีงันมีฮอลครัมปีสกอนายน์และจีนฮอลจงกริบฮอลจงให้อาเทียมกู้ไล่ที่เกนี่กระซุ่มมีสีไบเบิลเทียมตั้มปีจงนี่ก็จะกันอันซุ่มมีจูนหายอันซุ่มหนักขาไก่ฟอมกะล้มชาตุกกะล้มตุกใครมาซ่อมข้ามาข้ามาข้ากระซุ่มหนึ่งกระซิบเกวีตั้มปีบุญชาบอกกำลังเอาใจรัวอาดาอารมิคอลีอารักมันไล่เตียกันจุบเตียจนคาเลียวจานีจิสุคริอารักอุมเลียวจานีปาเลสไตน์รัมอิสราเอลรัมมาเห็นคอมมอนแลงเกวจเตวินตัมเดวีอันนักมันมีจูอารมิคอลีอารักเซอารมิคอลีอารักเซจนคาเลียวจานาปาเลสไตน์เลียงโรมันเอ็มพายร์ชุงดิลักเกคอมมอนแลงเกวจเตวินอันนักมันมีจูกริกเขาเซฮอยจูจะอาจันกริกฮอลงจิสุคริอารักส่งไล่ตุกนอลเบียมาอุ้มมาซาสวลนักที่มีกองอาคันนอลเบียอธิมีขาประเทศนอลเป็กหมอซินายกลางเอมาอุสเซสินาเป็กมีดาที่มีคันเทนเฮาฮาประคันกันที่นักสวลทีมกสวลนักสวลที่มีสวลที่อาจจะซินสวลนักที่อาจจะซินส์ที่เขาเซสวลที่มีจูอุ้มมีเขาเซสวลนักเป็นตัวมีเขาเซดังนั้นอาชิมีไปฟังข้าใจเลยขณะสิงหาเต็มข้าก็มันชิมดูมีเสียงส่วนสามปีจูเซตันเซข้ากันหัลฮาวกันไบเบิลเจเนซิสินบัตรมที่ยังกันเรลเซียจนมินุงอเซลฮันนาหินเซตันจูปะเทียนเฮอันนี้เทนจังบรรทุกันอลังวันจงมินฮาลากีอาเลียนงันบิกินอเซลมีอดอบิกเลทองบิกินอเซลมีลูซิเฟอร์จะเสตนาไอจังจังวันนี้ประเทศนี้อัตราเกวเลยเลวันกันแล้วก็ที่ดีแล้วก็เห็นเสตันเลอปาดีวันจงมีลักอิเชวทุ่งเชวขัดจูอันจวงขี้แล้วก็เห็นอันมึงกินค่ะเพียงเป็นกันมุกจู่จ้าจนส่วนกันบนที่เลจังกันส่วนเดินนอลบัวเสส่วนเดินนอลบัวสิจ้ามินุงอินกันบนชิมชันไหลมินุงนี่นอลบัวหันนะมินุงนี่นอลบัวหันนะประเทศนี้ตัวละอาทิมประเทศนอลเป็กอุ้มท่านนะประคัดอาเป็นนี่นะปฐุมนะสีนายกลางไอ้เมาส์เซนอลเป็กอุ้มท่านตีอินคันส่วนที่มีเซตันจะว่านี่นะการเยี่ยมจังคือส่วนที่มีส่วนสำคัญจะเซตันจะรักมึงเยี่ยมจังที่มีค่ะชิมกระดูขัดนะปนี่นะคะมินุงชงอิส่วนลูกนะของไอ้เป็กไลอินจนมินุงชงอิส่วนลูกนะของไอ้เป็กไลอินจนมินุงชงอิส่วนอุ้มท่านนะประเทศนอลเป็กไอ้ละที่จริงไอ้นายยาจนไอ้นี่นัดชีไรไอ้ละนายยาไอ้นี่นัดชีชิมไรประเทศนอร์เวย์มาซะประเทศนอร์เวย์ขับบัวจ้าขันนอร์บัวขับสวนจะสิสวนทุกจะสิที่มีเด็กก็บันชิมดูเจ้าอาดัมสวนอัดลูกนู้มินุงเวียดเตะชงสวนจีอันนู้นนู้สีนายตามีมอสเซนนอร์เวย์มอสเซนสินะประเทศนอร์เวย์เป็กมาขับอันนู้นดีสิที่มีเด็กขาตัวคนชิมดูอีตัวจริงนั่งตังก็พร้อมเสียจนมินุงชงอีส่วนอลูพันอาส่วนสามปีเสตันรักยิ่งจังปัจเจณีมินุงสินันนอลอเปียทันนะปัจเจณีมินุงสินันนอลเบียอเปียทันนะเอเดนดูมานอลอเปียทันนะส่วนสามปีจะรักยิ่งจังจ
จะสวลชังปิจะเสตันไอทองปะเทียนโนลเปกคาเสมินุงนี่อจุลละปะเทียนโนลอบัวเจรวงะเสตันนี่เอวีคาเทนจังเสตันสวลชังปิเสตันนี่อัลเทนมีเอวีนี่อวาปาคทิมเทเป็นเวอีอวาปานี่ปะเทียนโนลเปกคาฮัลโกบูบักอินอมาดูชิมนักมันสวยจ้าทิ้งเทเอสวยละคือก็ค่ะไบเบิลจนเตียงหนักจะสิส่วนสัมปีจูปะเทียนโนลเปียกอุ้มท่านอุ้มเดียมจังเดี๋ยวเสียงไรก็ซุ่มส่วนสัมปีเซตันจูปะเทียนโนลเปียกอาดัมซินีปะเทียนโนลเปียกอุ้มท่านอุ้มเดียมจังปัญหานะมินุงซุงอีส่วนอลูจูปะเทียนโนลเปียกอบัวจ้าสิมินุงซุงอาจันส่วนอุ้มภาษาเรามินุงซุงอาส่วนอุ้มส่วนไงลูกปะกันมินุงกระแสปะเทียนโนลอบัวหัวโนลบัวขสวยสิปะเทียนโนลอบัวหัวมีหนุ่มชงสวยจีหนุ่มสิกาลมเดี๋ยวไปดูนลงเฟียกละดาเดี๋ยวซุ่มหนักในอีดิซิมบาร์ขจุงนิ่งอาจารย์ฟ้าเตะงอนเลวินปะเทียนบิดักชิมพูนหนักในหนักอารักกันจะเป็นตู้นันดีหลักชงลุงลบหนักเบียกระเชมลุงลบหนักเบียกระเชมอีJanuary he January thachum he khap na chu zeida si ti mi khap na kong chim na kam nei than lai kan special guest he lai mi ni kan about chan ngai ngai mi pakhat pathian dia la ya kan pa le dear mun adiar mi reverend doctor zethio reverend doctor zethio asilai e ครับนะอาจารย์เรามีหาจารย์ว่าสังเกตนะตั้มเปียไงล่ะอยากจุดนักกันไงไปท้าช่วงจันทร์วันช่วงนี้แค่เราที่อินครับนะที่มีใจได้สิ what is salvation salvation ที่มีค่ะกันไงท่าไรยิสุคริมินินกันสมนะอีดิซิมบาร์ช่วงอารวนักอาจารย์อาจารย์จงดีหลักเปียอินไต่มาอาการชั่วเปียตู้ลุงสาวเด่นประเทศบิดาอาการจนเปียตู้เสียบอยจงลุงลบนักตั้มปีกันไหนอามาอารียนตัวนักอาศัยอันุพิลาฟาลีอันดีหลักบ่อยปานิสโซนักเปกเอาหน้าเซอิทธิจำนักเอ็นกันดักบกเป็งเวลาที่จะเนี่ยกันเจ้าตู้ตู้ทุ่งดีหลักยี่อารักกันเจ้าเป็งตู้นันดีหลักจงอ่ะลุงลบนักกันไหนบ่อยปานินันดีหลักที่โซนักเอ็นเป็นหน้าเซอเมนบายบายเนโอแฮปปี้นิวเยียร์